生三四头灯。虽然夏天成日都有新口味的雪糕雪条，但好多时啲新口味都冇咩生意。我又喺便利店见到呢包布甸雪条，好好奇究竟食落系布甸定雪条，就买咗翻嚟试啦。开出嚟睇下先，原味嗰条好得意，分开两层有两只色。朱古力味嗰条就成条都系得一个色。原味嗰条顶头嗰层系焦糖味，虽然话系焦糖，不过一啲都唔苦，系偏甜嘅味道。下面奶白色嗰层话就话系布甸味，但蛋香奶香都唔系好足，食得出系鸡蛋布甸味，不过事实又唔系话真系好似咯。焦糖嗰层同布甸嗰层一齐食会似翻布甸就味多啲，不过食晒个顶之后下面就得翻布甸层，咁食就味冇咁过瘾之余，食到尾仲觉得有啲甜得滞添。反而朱古力味嗰条有惊喜，食落冇原味嗰条咁甜，有啲似重朱古力味嘅朱古力奶咁嘅味，我觉得好食过原味嗰条。两条嘅质地都介乎喺雪糕同雪条中间，有少少冰嘅感觉，不过大致上质地都算滑，当然就冇布甸咁滑啦。虽然原味嗰条有两层味道得意啲，但如果要翻兜嘅话，我宁愿买翻朱古力味嗰条啦。不过身为一个布甸爱好者，下次想食布甸，都系正正经经买翻杯布甸食算啦。嘻嘻。白马王子等紧你啊！爱马仕女神，劲马主播曾玉成。